নিস, আঁই নিস ফান ন ফারির দে। আঁরে আরো অডে লই যর দে। ও ভাই। ওরে, ওরে। এরে তো হম্বারে ন। ও বাবা, বেবি, বেবি, আরে মাফ গরি দঅ, বেবি, ভাই, আর ডর লাগেদ্দে। ও আম্মা, ও বা, ও বদ্দা রে, জ্বলেদ্দে, জ্বলেদ্দে। ও বদ্দা, আরে ছাড়ো না, আরে ছাড়ো না, বস্তার মুখ খুলতে। বদ্দা, আঁর অপরাধ কি বাজি হঅ না? তোর অপরাধ কি মানি? তোরে বিয়া কেন গরাইয়ুম দে? বদ্দা। তোরে বিয়া কেন গরাইয়ুম চা, হঅ। বদ্দা। হ্যাঁ। গন্ধ, গন্ধ, গন্ধ। গন্ধ কা, গন্ধ কই তো? ও মাইনষর ফুয়া, আঁই তো মানুষ। ইতারে লই আঁই আর ন ফারির। ভাবি, ভাবি, ইবাত্তুন বাইর গরি তুই আঁরে হলত ন না। তুই ইবাত্তুন বাইর গরি স্বপ্ন দেখিস। আচ্ছা, জুনুইয়া, তুই গোসল কেন হরস? গোসল ন গরে they Yihan সমস্যা নয়। ইতে জন্ম অইবার ফর শুধু দুইবার গোসল গইজ্জে, আঁরে অরি হইয়ে দে। আঁরে অরি হইয়ে দে যেদিন ইতে অইয়ে, এদিন গোসল গইজ্জে। আর যেদিন ইতারে মুসলমানি গরাইয়ে, এদিন একবার গোসল গইজ্জে। আর একবার গুয়োর গারাত ফরি গেল গই দে, এত্তু তুলি একবার গোসল গরাইয়ে। ইতার এই 35 বছর বয়সত শুধু তিনবার গোসল গইজ্জে। ও বাজি। এখন ইতারে যে হালিয়ে আঁরা বিয়া গরাইয়ুম। হ্যাঁ, ইতে হালিয়ে বিয়া গরাইয়ুম, আজি গায়ে হলুদ। তইলে মানুষজন আইয়ির, এরে কেঙ্গরি ইতে থিয়াইবো? ইতার বিয়ার গোসল ইতে তো গরা ন ফরিবো? গরা ন ফরিবো বিয়ার গোসল। ভাবি, ভাবি, আঁত্তুন ভাবি। ও বদ্দা, আঁত্তুন জলাতঙ্ক আছে দে, জলাতঙ্ক। কারণ আঁত্তুন জল দেইলে ডর লাই। আরেক মিনিটর লাই ছাড়ো। আরেক গোসল তোর হরন ফরিবো। ভাবি, আরে 30 সেকেন্ডর লাই ছাড়ো। আঁই দুনিয়াদারি ইতারে বুঝাই দি একবার মারিয়ে না। ইতে আঁর গাত আত কিল্লাই তুইল্লে, আঁই এহন দুর্বলতা দেই। হালির দিন বাদে ফরিবো বিয়ে। তুই যদি গোসল ন হরস, তোর আশেপাশে মানুষজন থাইত ফারিবো না? ও ভাই, যে বিয়ে গোসল গরি গরা ফরিবো, এই বিয়ে আঁই গইত্তাম ন। দরকার অইলে বিয়ার ফরে গোসল গইজ্জুম। ভাইরে, বিয়ে শীতকালে কেন নামাইয়স? গরম হালে নামাতি ঠান্ডা কম লাগবো। এই, বিয়ে কি তোর হতা বনিব না? বিয়ে আল্লাহর ইচ্ছে। যেদিনে তারিখ ফেলাই ইতরত, আর দুই তরত। হতাত আছে দে নে? ফুল ফুটিলে বলে ডুল ভরি লাকিত ন ফারে। তো তোর ফুল ফুট্টে দে শীতকালে, তুই বা গরম হালে হইলে ফুল ইবা ফুটাইতেছ। এইবা শাপলা ফুল না গোলাপ ফুল, যে ফুল অইবো গই। আঁই এই ফুলর আশায় জন্মাইনি। ওনা ভাবি, ফুল ইবা তুই হাই ফেলো গনি। আর তুই মধুগান আল্লাহ লাগবো, বাজরে বাজরে। ইতে আঁরে আজ 3 বছর ধরি, আঁরে বিয়া গরো না, আঁরে বিয়া গরো না, তোঁয়ারা আঁর চুগর সামুদি সংসার গরদ্দে, আঁত্তু হইল্লা লাগে। আরে ভাবি, আরেক্কান হতা আছে তো। ইতে যে সাত দোয়ানত ঢুকে, যেডে থিয়ে, এডে আশেপাশে আঁরার হনো মইধ্যে পর্যন্ত ন যায়, ইতে ডাহো দি। বাসে। হুশবো লাগে, হুশবো। ইতে লজ্জাজনক। এ তুই আঁর দিয়র অইয়েরে যে গোসল ন গরস, ইয়ান তো লজ্জাজনক। ওই জন্য ইয়ে, তোরে মনে হদ্দে আঁত্তে, বুঝছিস যা, হনো বুলে খালাস বাস দিতাম, তুই একমাত্র ভাই বুলি ন ফারিদ্দি, তোর বাস গন্ধ ইন সহ্য গরি দে ভাই বুলি। এ বাহার, এ তো হতা কি অর? ইতারে তুল ফরত ফালাইন দি আলগা। ও মা রে! ও বাবলে! ও মা রে! ও বাবলে, ভাবি রে, বদ্দা রে! ইতে গুরা ভাই আলগা নে ফারবি। ও ভাবি, আরে ফালাই দে, ভাবি। তোরা সাক্ষী আছস? আরে ভিতরে। ও মা রে! ও মা! ও মা! বস্তাত গরি এরে কি লই যাও দে? বস্তাত গরি মাল দি মাল। গিয়া, গরুর গু। গরুর গু মাল। গরুর গু ফসানি দে। ও মামু, তোর তো রাতদিন সিগারেট আছে না? রাখো। হ্যাঁ, আরে মানে হন্নে চিল্লা দেবে দেরি। এই, ইবা হন লাউডা। সিগারেট আর আনতাইলে দিতাম দক একটান। এই, ইবা হন, চিল্লা দিবা হন। আসলে ইবা দেখাই দাও। আর ভাই। এই, তোরা তো দেখি ডেঞ্জারাস খারাপ মানুষ না, তোরা তো আঁর এলাহার জঘন্য মানুষ না, তোরা সম্পত্তির লোভে নিজের ভাইয়রে বস্তা বান্ধিয়েরে হালত ফালাইতে গিয়ে দে। সম্পত্তির লোভে ফালাই দিতে যাই দে না, হ্যাঁ? আঁরা তো আর মাইনষর নান মাইয়াফুয়াইন্তর লোভে তো আর টসা ন গরি রে। টসা ন গরি। আর দিয়ররে মনে হইলে আঁই ফালাই দিয়ুম, মনে হইলে আঁই রাখি দিয়ুম, মনে হইলে ছিঁড়ি ফেলাইয়ুম, ইন আঁরার ব্যাপার। না, এন কেন অইবো? এন কেন অইবো? আঁর ফারার মধ্যে উগ্গা মা জলজ্যন্ত মানুষরে বস্তা বান্ধিয়েরে মারি ফেলাবে। আর আঁই চাই থাইক্কুম না? কেনে বুঝিলা যাবে মরি যাইবো? মানুষ ইবা তো ন মরিত পারে। ও দাদা, আঁর ভাইরে আঁই মাইল্লে মাইল্লুম, বাঁচাইলে বাঁচাইলাম, হাবাইলে হাবাইলাম, ইয়ান তো আঁর ব্যাপার। না, আইন তোরা আতত লইতে পারতি না। উগ্গা মানুষরে যদি মারি ফেলাস, একবারে যাবজ্জীবন হয়তো তোরা জেল অইবো, আর নইলে তোরার ফাঁসি অইবো। হতান মনে রাখ। ফাঁসি হোক, জেল হোক, আজি এই বস্তাত বইজ্জি দি, এই বস্তাত বইজ্জি এই দূরত ফেলাইম ভিতরে। না, আঁর এলাহাত ইন অইতো ন। আঁই তার মুখ তুলুন। ওরা। ও না, না, ইতারা আঁরে মারি ফেলাইবো। আঁর হতা হুনো না, আঁরে এক্কানা বাঁচো না। বস্তাত্তুন খুলি দো আঁরে। কি ব্যাপার? এডেত্তুন গুয়োর গন্ধ কিয়া গরে? এবার বুঝো। ইতারে কি গুয়োত ফালালি না ফইলা? না, গু ইতার ভিতর ফরি থাইক্কে দে। তুই ন জানো না, তোর নাতি কি রকম? ইতে আজি গোসল ন গরে দে, নইলে 10 বছর রুদ্ধ অইবো। ইতে তিনবার গোসল গইজ্জে দে জীবনত, তিনবার। এতাল্লাই ইতার বিয়া অইল দে ফরু। ফরু যেত্তে ইতার বিয়া অইয়ে, একবার গোসল গরা ন ফরিবো। হ্যাঁ। এ হতাল্লাই ইতে ইতারে গোসল গরাইতে চাইদ্দে, ইতে বলে গোসল ন গরিবো। কি বলে শীতর ডরে গোসল ন গরিবো ইতে? এতাল্লাই বস্তার ভিতর ঢুকাই ইতারে ফঅরির ভিতর মেলা মাইজ্জুম দে এহন। ইতারে তো এডে ফালাইলে অইতো ন। হ্যাঁ, ইতারে নদী উগ্গা আছে যে, নদী ইতারে ফালাই। নদীর পানি ঠান্ডা বেশি, শীতে মরি যাইম দে। ও দাদা, নদীত ফালাইলে আঁর ভাই বেক্কানা বাই যাইবো গই। নদীত নয়, ফঅরিত ফালাইম দে। ও না, না। না, ইতারে ভাই বোন, ইতারে কি দিয়ারে, কি দি, কি দি, কি দি? গোসল ন সোডা, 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 ওবা। জি। ইতারে সোডা দিয়ারে, হঅরর সোডা আছে যে, জি। হঅরর সোডা দিয়ারে গা মাহা হবো রে। ইতার যে গন্ধ, আঁর মনে হদ্দে যে ইতার বউ, ইতারে বিয়া গরাইলে, বউ বে ইতারত্তুন, ইতার ঘর হাছে যাইয়ারে দুঁরত আঁর হাছে আই। ইতে হতা ফুইনতো ন চায়, বুইজ্জন না? গোসল ন গরার হারনে কি কি সমস্যা অয়, ইন এক্কা বুঝাই দন। গোসল ন গরার হারনে নানা রকম সমস্যা অনাতি। পয়লা নম্বর হতা অইলদে, গোসল ন গইল্লে, তুই আগোছাইল্লা ঘরত থাইলে ঘরর পরিবেশ নষ্ট অই যাইবো। হ্যাঁ। 2 নম্বর হতা অইলদে, তুই যদি দীর্ঘদিন গোসল ন গরস, তোর শরীলর মধ্যে নানা রকম বেয়ারাম বাসা বাঁধিবো। 3 নম্বর হতা অইলদে, তুই গোসল ন গরিলে তোর হফ, শরীলর মধ্যে হফ লাগিবো অইবো, সারা শরীল ড্রাই, শুষ্ক অই যাইবো গই। 4 নম্বর, গোসল ন গইল্লে তোর শরীলর মধ্যে নানা রকম বেয়ারামর বাসা বাঁধিবো, তোর চুলর মধ্যে নানা রকম ফোক অইবো, শরীলর লোমে লোমে ফোক অইবো, যে ফোকে তোরত্তুন রক্ত হাই ফেলাইবো। অ্যালার্জি সৃষ্টি অইবো। নানা রকম সমস্যা, যেসব সমস্যায় তুই আস্তে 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 ধুকি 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 মরি যাবি গই। ও বাজি, আঁই গোসল ন গরি না, দরকার অইলে মরি যাইয়ুম। তারপরে এই জীবনত গোসল আঁই গইত্তাম ন। আঁই গোসল চিরকুমার থাইক্কুম। এই গোসল চিরকুমার না, আসলে তো দেখ যে আঁই এনা ভুল গরি গেছি। তোরা বেগ্গুনে ঠিক গরি গেছস। যা, তোরা এক কাম গর। এহন ইতারে ফঅরিত লই যাই ভালা গরি গা ঘষিবি, জামা দিয়ারে, জামা দিয়ারে, জামা দিয়ারে, গা ঘষি, ইতারে গোসল গরাবি। লই যা, লই যা, লই যা। আলগো, এ বাহার আলগো। ও ভাবি, ও বাদা, ও ভাবি, ও বাদা। হ্যাঁ, লই যা গই, অমাইনষর ফুয়ারে। দেহ নি ওবা, ইতে বলে গোসল গইত্তো ন। গোসল ছাড়া মানুষ থাইত ফারে না। আরে কেনগরি খের অই গিয়ে গই। মাইয়ারে হইদ্দে এক্কা ফানি টানি দিস। হারা দিন ডিং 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 গরিবো। হডে ফানি টানি দঅনত? হ্যাঁ? ভুট্টো গাছ লক্ষ্মী বুলি আজি সংসারগান চলেদ্দে। মারে! জি নইবে। ও মা, তুই এডে কি গইত্তা লাইগ্গো দে? এদিন কি গরি দে তুই চোগে ন দেহর? তোরে হইলাম দে, এডে এক্কানা ফত্তিদিন এক্কা এক্কা অল্প অল্প ফানি দিস। এ চাসি মরি যার গই দে। মরি যক গই। বেক্কে ফুরাই যক গই। ও মা, তুই যে যে ফুয়া আনলাই ঠিক গইজ্জো। হ্যাঁ, ফুয়া ইবা আজি হ বছর ধরি গোসল ন গরে হইত ফারো না। আর তোর তো বয়স হম ন অয়। এ তুই ইন গইত্তে গইত্তে বয়স ফুরাই ফেলাই দিয়ো। এক্কেনা সবর গরি চাইয়ো না। ওরে, তুই বেকুব হতা কর। ফুয়া ইবা বিয়ে শাদি গইজ্জে না, এহন বিয়ে শাদি গইল্লে না গোসল টোসল গরাবি তুই। সুন্দর ভাবি, বউ আনে বেক কিছু যত্ন গরে। হ্যাঁ। আইতা তো সম্পত্তি আছে, আঁত্তে দিন ঘিল্লার দে। ও মা, তুই কি দিনে দিনে কি ছোড অইতা লাইগ্গো দে নাকি বড় অইতা লাইগ্গো দে? হতাবার্তা ইন এইল্লা কা? মানুষে বিয়ে গইল্লে গোসল গরে, বিয়ে ন গইল্লে গোসল ন গরে। ইয়ান হনে হইয়ে দে তোয়ারে? এই, হাত্তুন কি অইন্যো সেই সমস্ত মাথাত ন রাখিস। এহন তুই বিয়ের উপযুক্ত অইয়স। আঁই মা কি তোর হতি চাইয়ুম না? আঁই চাইয়ুম দে আঁর মাইয়ুয়া হুন্দি সুগত থাইবো, হুন্দি কি অইবো ইন ন চাইয়ুম দে। তোরে কি আঁই জ্বরত ফেলাই দিম নি? 10-12 বছর ধরি বলে ফুয়া ইবা গোসল ন গরে, মানুষর মুখত উনি আইয়ের দি। উগ্গা মাইয়াফুয়া বিয়ে গরাইলে বউত জনে বনি দে। তো আঁত্তে ঘিল্লার দে। তুই ইন্দি উনিবি, ইন্দি চাই দিবি। আঁই ইতার টিঁয়া ফুইসা হুন্দি হমতি আছে না? আঁত্তে দি কি ন লার, আঁর মাইয়ুয়া সুগত থাইলে অইবো, ডাইল ভাতে সোনার উপরে সুন্দর গরি সাজি গরি, আঁর মাইয়ুয়া বড় থাইবো, মাইনষে যেন হইত ফারে, ইতারে মাইয়ুয়া বিয়ে দিতে চা, হতগ্গো পরিবার, হতগ্গো সুন্দর, কি সুন্দর সুখে আছে, এই হতাগান উনিবার লাই। টিয়া দেহি, ফইসা দেহি রে, ইতার হাছে আঁরে বিয়ে দিবা। ইতা তো গোসল ন গরে, ন গরে, ইতার হাছে বিয়ে গইল্লে আরো গোসল গইত্তো ন দিবো। দেহিবা দে ইতাল্লা গুম গেইয়্যে, তবে তো গোসল গরা ন ফরিবো। ও ঝি, বিয়ে শাদি গইল্লে ফুয়াইন ঠিক অই যাগই। ইন বিয়ের আগে এক্কান এইল্লা থাকে, হনো ব্যাপার ন। আঁই তোয়ারে বুঝাই ন ফারিগুম, কি দি বুঝাইতাম হই ন ফারি আঁই তোয়ারে। তোত্তে বেশি বুঝা ফইত্তো ন, মা যিয়ান হয় উনিবি দি, বিয়েত রাজি অবি দি তুই। আঁই বিয়ে গইত্তাম নয়, ফয়োজনে তুই বিয়ে গরা গই যা। কি হইলি দে হারামজাদি? অত বড় মুখ না, অত বড় হতা তুই? তুই মারে এতলা উল্টা পাল্টা হতা হস? উল্টা পাল্টা ন হইয়ুম কি? ইতার উয়ারে যদি বিয়ে অয়, দেহিবা দে হাইতে যাইলে গন্ধ লাগিবো, ঘুমাইতে যাইলে গন্ধ যাইবো। আর শ্বশুর নয়, ফাইলে তুই বিয়ে গরা গই। এই সে, এ হারামজাদি, তুই যদি মার হতা ন উনস, মা কিন্তু ফাঁস খাই মইজ্জুম। তুই তহন দেবি মা তুয়াই ফাতি ন। বিয়াদব মাইয়াফুয়া। ঠিক আছে, তোরে আজি আঁই। আর ন মাইজ্জো, আর ন মাইজ্জো। গোসল কেনে ন গরিবি দে? হদিন গোসল। তুই আঁরে এইল্লা গরি কিল্লা মাইত্তা লাইগ্গো দে? এই তোরে ন মারি হারে মাইত্তাম? তুই যদি ফরজ গোসলান তো ন গরর। এই ফরজ গোসলান যদি ন গরস, তুই মুসলমান ধর্মত থাবি নে? এই, শীতকাল আইস্যে, মানুষ গোসল গরে না? শীতকাল আইস্যে গোসল গরো না মানে? তোরে গোসল গইত্তাম হইলে, তুই অইলদে মেকআপ এক্কান ডলি আইয়স। ও তো মেকআপ ডলি ডলি তাইলে অইবো না। মাইনষে ফুছার লইলে হস দে, গোসল গরি গিয়স। কিন্তু আঁই তো জানি, আঁই তো তোর ঘরর বেডা। আঁর ডোদি ঘুম যস দে, আঁই মনে গরি মাইনষে মশা হরায়, মশা হরাইলে মাইনষে তো ঘুম ন আইয়ে। কিন্তু তোর গার গেরানে, তোর গার গন্ধয়, আঁই তো আরামে ঘুম যাই ন ফারি। তোরে লই আর কি সংসার অইবো না? একবারে ফালতু হতা ন হইয়ো, একবারে ফালতু হতা ন হইয়ো। এই জীবনর মধ্যে হনোদিন উইন্নো না, যে গোসল গইজ্জে ইতারে কেউ ফুরস্কার দিয়ে। তইলে তোরে গোসল গরিবাল্লা ফুরস্কার দিয়া ফরিবো না? শুনো, শুনো, আমাই চুদ্দি, তোর গোষ্ঠী হয় কেন? ফেরত ফাল্লা। তুই ফেরতর বংশর মাইয়াফোয়া ফাল্লা। আহারে, আঁর মারে হইলাম দে ইতিরে বিয়া ন গরিগুম। ইতিরে বিয়া গরিয়েরে আজি আঁর এই দুঃখ। ইতিরে বিয়া গরি আঁর লাইফ বরবাদ অই গিয়ে গই। এই, গোসল কিল্লা গরা ফরের দে? মানুষ এহন অইয়ে দে সুন্দরর পূজারি। যেন কি আঁই, তুই যতবার গোসল গইত্তো, এতবার আঁই মেকআপ গরি গরি আই। এহন ন দেহো মাইনষে হালা মাইয়াফোয়া বিয়া গইত্তো ন চায়, সুন্দর মাইয়াফোয়া বিয়া গইত্তো চায়। তো গোসলে আঁই ন বুঝি দি, আরে গোসলর হাম্মান কি? আঁই উগ্গো চিয়ান আন্নি দি, আঁই হনো মিক্কে বেড়াইতে টেড়াইতে যাইলে গাত মারিবাল্লাই। তুই সব সময় মারি মারি থাকস, মারি মারি থাকস। কিয়া হইদ্দি? তুই এক্কানা ধৈর্য ধরো, অপেক্ষা গর, আঁই তো গোসল গইজ্জুম। তিন্নান মাস তুই এক্কানা অপেক্ষা গর, তিন্নান মাস যেত্তে যাইবো গই, যেত্তে গরম হাল আই যাইবো। গরম আইলে তো এনে আঁই দুই তিনবার তো গোসল ন গরি, তুই হ, তুই আঁরে কেনগরি এনে ফেরত ডাহো, হ চাই আঁরে। 3 মাস নয়, 3 মিনিট অপেক্ষা ন গরিগুম। গোসল আজিয়া গরিবি দি, আর তুই ইবা হড়ে ফাইয়স হ? এই জাম্বুল ইবা হড়ে ফাইয়স? ইবা আঁই অর্ডার দি আইন্নি দে, অনলাইনত্তুন অর্ডার দি আনাই দি ইবে। শীত বেশি ফরের তো, তই হম্বল ফিন্দি তো আর আঁডন ন যার। আর হম্বল ফিন্দি কি রান্না বান্না গরন যার না? এতাল্লা বুলি ইবে ফিন্দি এনে গ্রাউন্ডর মতো ইবে ফিন্দি ফিন্দি আঁডিত ফারি। ও মা। শীত তইলে তোল্লা আইস্যে দে ন? এরে রইদ উঠ্যে, কি সুন্দর রইদ উঠ্যে। গরম আইল দে হাফ হাতা গেঞ্জি গদ্দে, আর তুই তো শীতে মরি তর দিন। এই, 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 রানাইয়ে, বাচ্চা রানাইয়ে। আঁই বারবার হই দি, আঁর গাত আত ন ধরিস। এই, গোসল ন গইজ্জুম। আঁই হই দি, আঁই গোসল গইজ্জুম না। ও ভাই, লিক বন্ধ অই যার দে। বন্ধ অই যার দে। এই, গোসল গইত্তাম না, এই, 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 কি রে? রানাই না রে? ও, কি রে বাহার বদ্দা? কেন আছস তুই? ভালা আছি, ভালা আছো না? হ্যাঁ। হড়ে যাইতে লাগি তোরা? তোরা ফেম গরর ফাল্লা। ফেম নয়, অ বইন। তোর ভাবি গোসল ন গরের দে। আজি বউত দিন ধরি গোসল ন গরের দে। গোডা ঘরত গন্ধ লই থাকা ন যার। ভাবিল্লা নাকি তারে গরা দিয়ো। এই তো। ইবা হন? ইবা জুনাই আরি। জ্বলের দে। অ বইন, এক্কান হাম গর। দুনুয়ারে উয়ারে এক লসিত বান, বাঁধি দুনুয়ারে ফরিত ফেলা। না। তোর বউর কি সমস্যা? ইতে গোসল ন গরের দে বউত দিন। গোডা ঘরত মিতে গন্ধ লই থাহা ন যার, ইন্দুর ফোসা গন্ধ, তেইল্লা চুরা ফোসা গন্ধ, মানে বাথরুমর গুর গন্ধ। আঁই তো লেনে বন্যা বার দি, ইতিত্তুন গন্ধ যা দি, দূর গইত্তে, তুন দূর গইত্তে, ইতির গা দি বাজ দে। এই বেয়াদব, আঁর গা দি বাজ দে। ও, সব তোত্তুন বাজ দে। হদিনার ভাবির গাত্তু বাজ দে। অ বইন, এক মাস ধরি তো ফইর হাছা উছাই তো ন যায়। আর নিরাশ তো ফাঁকের করে দুই বেলা দে। এক মাস গোসল ন গরে না ভাবির গাত্তু কি পরিমাণ বাস উঠের? এবার তুই 10 বছর ন গরে তো তোর গাত্তু কি পরিমাণ উঠের? তইলে ভাবির হদ্দে আঁরা এক লগে গোসল, দুনোজনর বিয়ে দি দও। এই। নয়, হাবাইয়ে বলে গাওয়া হাটুল চিনে। বিয়া তা বেড়ে তুই কেল্লা বিয়া গরিবি দে? আঁরা দুনোজন গোসল থাইক্কুম আঁরা বছর। এই, বলা। বাবা। রানাইয়ে। তোর বউত্তুন এক্কান এক্কান সেন্টর গন্ধ বাইর অর। আর ইতিত্তুন গুর বাজ দের। ওটা তুই তো আবার সেন্টর গন্ধ বাইর অর তোর বউর গা দি। ওই মেকআপ তো হচ্ছে। হালার ফুত। এ, বয়সে তোর বড় আঁই। লুচ্চা তুই। বেশি হতা হ, বেশি হতা হ। তুই যে ইতিরে বিয়া গইত্তে হলি, ইতিরে আলগাইত ফারিবি নি? আলগাইত ন ফাইল্লে দুনোজন। হালার ফুয়া, ইতির লই আঁই ন ফারি, আরে লানো সিবেত মারিলে মারার গরি মারি ফেলাইবো দে। ইতে সেফটি যাইবল্লা আঙ্গর দে রে, সেফটি যাইবল্লা। সিটিল ভিডিও যাইবো গই। বদ্দা, এত হতা নয়। আঁই ভাবিরে তো জুনাই রে, এক লগে পানিত ফেলা। না, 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 এসো, আঁই, ইয়া, ভাবি, আঁই এনে, তোঁয়ারে আঁই উগ্গা হতা হইর, ভাবি। এ ল, ল, ল। তেরে ধর, তেরে ধর, সোনা। ভাবি, আঁরে সুযোগ দও না, আঁই এক্কানা যাই। ভাবি। তোর সুযোগ। অসৎ তোর সুযোগ। ও ভাই, ও ভাই। আইয়ো, ভাবি, আইয়ো। আইয়ো। ইয়ো। বদ্দা। এ ল। না, না। এক। ভাবি, আর একটা লাস্ট ইচ্ছা আছে। আর একটা। ইয়া কেন লার? ভাবি, আঁর বিয়ার গোসল কি মজা।